పర్వత ప్రాంతంలో దట్టమైన అడవి ఉండేది. ఆ అడవి ఎన్నో పచ్చటి పొడవైన పైన్ చెట్లతో నిండి ఉండేది. వసంతకాలం రావడంతో అడవి మరింత పచ్చగా దట్టంగా తయారైంది. ఒక కోకిల ఎక్కడి నుంచో వచ్చి పైన్ చెట్టు పైన గూడు కట్టుకుంది. అది ఉల్లాసంగా ఉన్నప్పుడల్లా తన అద్భుతమైన స్వరగానంతో అడవినంతా హాయిగా ఉంచేది. ఆకు రాలే కాలం రానే వచ్చింది. పైన్ చెట్టు ఆకులన్నీ రాలిపోయి మోడులా తయారైంది. కోకిల ఆకులు రాలిపోయిన ఆ చెట్టును, పచ్చదనం కోల్పోయిన తన పరిసరాన్ని చూసి చాలా బాధపడింది. ఒకరోజు ఉదయం అక్కడి నుంచి ఎగిరిపోయి మంచి పుష్పాలు విరబూసి ఆహ్లాదకరంగా ఉండే చోటుకి వెళ్ళిపోవాలని నిర్ణయించుకుంది. అద్భుతంగా పాటలు పాడి కోకిల వెళ్ళిపోతుండడం చూసిన పైన్ చెట్టు కోకిలతో, సోదరి ఎక్కడికి వెళ్తున్నావు? నేను పచ్చగా ఉన్నప్పుడు నీకు చోటు కల్పించాను. ఇప్పుడు నేను అందవిహీనంగా కనిపించినంత మాత్రం నన్ను విడిచి వెళ్తావా? మళ్ళీ వసంతకాలం రాగానే నేను పచ్చగా అవుతాను కదా అని అంది. బదులుగా కోకిల, లేదు లేదు, నేను ఇక్కడ ఉండలేను. ఆకులు రాలని చెట్లని, ప్రకాశవంతమైన పరిసరాలు ఉండే చోటుకి వెళ్ళాలనుకుంటున్నాను. నేను నీతో ఇక ఉండలేను అంది. పైన్ చెట్టు ఎంత బ్రతిమానం వినకుండా కోకిల తన రెక్కలు విప్పి తుర్రున ఎగిరిపోయింది. తన అందవిహీనం